Hey, welcome all. We have Shweta Lakshmipathy, who's a daughter of famous comedian, late Mr. Lakshmipathy, who's played a lot of comedy roles and side roles in Telugu films. And glad you're here, Shweta. Thanks for accepting this invite. Thank you for inviting me. So it's so nice to have the next generations coming up. I mean, we have a lot of celebrities and there's a lot of next generations coming up. So glad we are here. So we definitely want to see how you do with rapid fire and what are the areas you would focus on as CM. So before we get started, quick intro about Shweta Lakshmipathy. She is right now writing a book. She's been an RJ for a while right now. I mean, she was an RJ with Radio City 91.1, and she has worked in films and shows. She was mostly with the creative team behind the scenes, and helping the direction team. She loves food. She loves to cook. She loves to capture a lot of photographs, which are memorable moments for her, which includes a photograph with her father. And yeah, she is an animal lover, and maybe Shweta, we would like to, I mean, our friends would like to hear directly from you as to what your likes and dislikes are, what you prefer, what you're really passionate about. So over to you, Shweta, a quick intro before we get on to the rapid fire questions. Oh, about me. Na intro anta already meer ichesaru. It's different, and it would So be nice to hear. kottaga cheppade em ledhu. So ante basically cinema industry ni vadaladam ishtam ledhu, because it's a memory for me. Ante dad memories ani akkad untai kabatti I can't leave industry in any zone or endulo aina gaani edo oka mula edo oka chestu unta, but industry lone unta. That's me. I'm writing a book right now, so it'll take a little time. ఇంతకు ముందు ఆర్జేగా చేశాను రేడియో సిటీ 91.1 ఎఫ్ఎం లో, వైజాగ్ అండ్ హైదరాబాద్ లో కూడా వర్క్ చేశాను. సో అంటే వాగుతూనే ఉంటాను ఎక్కువ, సో బేర్ మీ. యా, ఐమ్ డన్ విత్ మై ఇంట్రో. యా, That's all. No, I think you have to speak, a bit more about yourself, how your journey started. How you started yeah. your journey into You film ask me, industry. I'll tell you whatever you ask me. You ask me whatever you want, I'll tell you. Okay, sure. So, for friends who are not aware of or could not recollect Mr. Lakshmipathy, I mean, I'm showing a quick picture. Here is a picture of Shweta's dad, Mr. Lakshmipathy, who's acted as a comedian and a lot of side roles. I think before Mr. Brahmanandan garu and all of them got famous, Mr. Lakshmipathy was seen as one of the most contributor in comedy, and he was also a writer. A lot of people don't know that he was also a writer, and he has also written a lot of script for movies. So that's the picture of Shweta. I mean, dad. Is that you, right, Shweta? Yeah. Okay. So good to know Shweta, good to know that you're here in Hyderabad and exploring your creative part of within the industry, what you can do. So anything else you want to talk about your passion before we get started with rapid fire? It be very natural, and what do you like, what you don't like, Yes, what yes. you బికాస్ అంటే రాయడం చాలా ఇష్టం నాకు. ఐఎమ్ వెరీ ప్యాషనెట్ అబౌట్ రైటింగ్, బికాస్ ఎప్పటి నుంచో చిన్నప్పటి నుంచో రాయడం అలవాటు. బట్ వాటిని కొన్నిటిని కవితలు అంటారని, కొన్నిటిని స్టోరీస్ అంటారని తర్వాత తెలిసింది. సో అది నేను కంటిన్యూ చేస్తున్నాను ఇప్పుడు. అంటే యాజ్ అ సీరియస్ గా తీసుకొని ఐఎమ్ కంటిన్యూయింగ్. అండ్ ఫుడ్ కుకింగ్ అంటే చాలా ఇష్టం, ఫుడ్ టేస్టింగ్ ఇష్టం. సో ఆ ఫుడ్ ని పిక్స్ తీసి పెట్టడం ఇష్టము. ఫ్రెండ్స్ అందరూ తిడుతూ ఉంటారు లాక్డౌన్ టైంలో అయితే మరీ ఘోరంగా, ఎందుకు ఇలాంటివన్నీ పెడుతున్నావు, మేము చచ్చిపోతున్నాము చూడలేక, టెంప్ట్ అవుతున్నాము అని. బట్ ఇట్స్ ఫన్, ఐ ఎంజాయ్ ఇట్. Yeah, so I saw a couple of your interviews, and
you know, I definitely wanted to know more about you. And, you know, so I scrolled through your profile pictures. I saw a couple of interviews which you've given on different TV channels. So one of the common things are like you used to spend a lot of time with family, and when at home with family, with parents and relatives coming down, the only thing which, you know, most of you were doing was like sitting and, you know, chit-chatting, laughing about things. And at your home, it's all about comedy, laughing about different situations. So Dan Gurinchi, can you give a small description? Because that's something which is not available at every home. That's a blessing which your family has. It's not a common thing. So Dan Gurinchi, even maybe ante meer annattu relatives and all aithe ekku undaru. It's all about family. మేము అంటే ఇప్పుడు తమ్ముళ్ళు నేను కూడా విడివిడిగానే ఉంటాము, బట్ వెన్ మేము కలిసాము అంటే మేము మాట్లాడు. మై బ్రదర్ మీ ఇప్పుడు ఒక ఫిల్మ్స్ చేస్తున్నాడు, హీఈస్ ఇన్ హీరో. సో ఇంకో బ్రదర్ కూడా ఫిల్మ్స్ లోనే ఉన్నాడు. ఒకళ్ళు పేపర్ బాయ్ హీరో అండ్ ఇంకొకడు కూడా సినిమాలోకే వచ్చాడు. అండ్ వన్ మోర్ బ్రదర్ తన కార్పొరేట్ కంపెనీలో వర్క్ చేస్తున్నాడు రైట్ నౌ. సో తనకి రైటింగ్ చాలా ఇంట్రెస్ట్. మేమందరం విడివిడిగా ఉన్నా కూడా ఒకసారి ఎప్పుడన్నా దగ్గరికి కలిసినప్పుడు అకేషన్స్ గా లేకపోతే నార్మల్ గా వాళ్ళ ముగ్గురు బాగా ఎక్కువ కలుస్తుంటారు. కొంచెం ఏజ్ గ్యాప్ వాళ్ళ ముగ్గురికి నాకు. సో అంత ఎక్కువ వాళ్ళతో బయటికి వెళ్ళడము, హ్యాంగ్ అవుట్ అవడము ఉండదు. బట్ వెన్ కలిసినప్పుడు మాత్రం మొత్తము మాట్లాడుకోవడము. ప్రొఫెషన్ గురించి ఎప్పుడూ డిస్కస్ చేసుకోలేదు ఇంట్లో. లైక్ డాడ్ ఉన్నప్పుడు కూడా మూవీస్, ఆయన చేసి వచ్చిన మూవీస్ గురించి కానీ లేకపోతే ఇలా ఉంది అలా ఉంది అని కానీ ఎప్పుడు మాట్లాడుకోలేదు. అది బాగుంది, ఇది బాగుంది, దట్స్ ఆల్. అంతవరకే ఇంకంతా ఇంట్లో మాక్సిమం అందరం ఫుడ్ లవర్స్ ఇంట్లో. సో ది కామన్ టాపిక్ ఇస్ ఫుడ్ గురించి వస్తుంది. నేను మాట్లాడుకుంటే ఫుడ్ గురించి వస్తుంది. అది మేబీ డాడీ దగ్గర నుంచి వచ్చిందేమో. ఆయన మంచి ఫుడ్ లవర్, ప్లస్ ఇంకోటి ఏంటంటే మంచి కుక్ చాలా బాగా. సో నాకు గానీ తమ్ముడికి గానీ అదే అలవాటు వచ్చింది. వి ఎక్స్పెరిమెంట్, కుకింగ్ ఎక్స్పెరిమెంట్స్ బాగా చేస్తాం నేను కానీ తమ్ముడు కానీ. సో మేము కూర్చున్నప్పుడు ఇలానే అంటే ఒక ఒక పర్టికులర్ టాపిక్ అంటూ ఉండదు మాకు. వాగుతూ ఉంటాము, ఏదో మాట్లాడుకుంటూ ఉంటాము. తక్కువ రిలేటివ్స్ తో అటాచ్మెంట్ తక్కువ ఫస్ట్ నుంచి కూడా. ఓకే, గుడ్ గుడ్ శ్వేత. సో ఆల్ సెట్ ఫర్ ది రాపిడ్ ఫైర్ క్వశ్చన్స్. యువర్ క్వాలిటీ ఆఫ్ దిస్ థింగ్, ఐ థింక్ యువర్ బ్రేకింగ్ అప్ ఎ బిట్. హలో శ్వేత. ఓకే, జస్ట్ యా శ్వేత, నౌ విత్ యువర్ బ్యాక్. యా, యువర్ క్వాలిటీ డ్రాప్ ఫర్ అ వైల్, నౌ ఇట్ ఇస్ బెటర్. Yeah, so welcome back. Maybe. yeah. Okay, so quick questions for you. Ante family ante what? No, shall I start with the rapid fire questions for you? Yeah, sure. Yeah. So you mentioned you're an animal lover. So, you know, what's your animal preference? Are you a dog lover, cat lover? What's dog? Okay, who's your favorite superhero and why? Wonder Woman and Batman. And your dad. Telugu industry lo Telugu industry lo super heroes evaru unnaru? అందరు హీరోసే, నాట్ సూపర్ హీరోస్. ఓకే, సో యువర్ ఫేవరెట్ హీరో, అండ్ యు నో ఇట్ కీప్స్ చేంజింగ్, లైక్ యు నో మై చైల్డ్‌హుడ్ హీరో వాస్ డిఫరెంట్, ఇట్ కెప్ చేంజింగ్, యు నో ఫస్ట్ చిరంజీవి, దాని తర్వాత యు నో వెంకటేష్ వాస్ డూయింగ్. తెలుగు హిందీయా? తెలుగు. సూర్య అండ్ నాని ఆల్ టైమ్ ఫేవరెట్.
సూర్య అండ్ నాని. గుడ్ వెల్ ఐ మీన్ వీళ్ళందరూ ఇప్పుడు వచ్చారు. ఓకే, వాట్ అబౌట్ యువర్ చైల్డ్ హుడ్ డ్యూరింగ్ యువర్ స్కూల్ డేస్ అండ్ ఆల్ దట్, వాట్ ది సేమ్ ఆర్ హావ్ ది చేంజ్? మూవీస్ కి చాలా అంటే అంత ఎప్పుడు ఫేవరెట్ హీరో అంత ఎప్పుడు వెళ్ళలే. అప్పట్లో అంటే బాగా తెలియనప్పుడు వెంకటేష్ గారు అంటే ఇష్టం అంతే. మా వన్ ఆఫ్ మై కజిన్ లుక్స్ లైక్ వెంకటేష్ గారు కొద్దిగా, సో అలా అంతే తప్పితే పర్టిక్యులర్ గా చిన్నప్పుడు ఎప్పుడు హీరోస్ మీద అంత ఇదేం లేదు, ఫేవరెట్ ఏం లేదు. సో వాట్ వాస్ యువర్ ఫేవరెట్ సమ్మర్ యాక్టివిటీ? సమ్మర్స్ లో ఏం చేసేవారు? సమ్మర్ యాక్టివిటీ, ఐ హేట్ సమ్మర్. ఇప్పుడు ఎనీ సమ్మర్ ఐ హేట్ సమ్మర్. హాలిడేస్ లో కూడా ఐ హేట్ ఇట్ బికాస్ ఐ కాంట్ బేర్ హీట్ అస్సలు. బట్ ఫేవరెట్ యాక్టివిటీ అంటే మ్యాంగోస్, మ్యాంగోస్, ఓన్లీ మ్యాంగోస్. గుడ్ గుడ్, సో వి హావ్ ఎ కామన్ థింగ్ హియర్. సో యు నో వాట్ వాట్ ఆర్ యు రైటింగ్ అబౌట్ నౌ? ఐ కాంట్ టెల్ యు దట్. ఓకే, సో సస్పెన్స్ అన్నమాట. మా తర్వాత టీజర్ ఐ డోంట్ వాంట్ టు టాక్ అబౌట్ ఇట్. ఓకే, ద టాపిక్ యా కంటెంట్ ఏంటి అనేది ఐ కాంట్ టెల్ యు, ఐ లెట్ యు నో. So do you like Hyderabad? I mean, a lot of people come here, there's a lot of opportunities. I mean, do you like Hyderabad and why? Why do you think that it's a right place? I love Hyderabad actually. Liking kante asalu chaala ishtamu, because when I was in 7th we came here. Ur nunchi, so appat nunchi Hyderabad lone ante na first ante eppudaithe pillaliki koncham baita world telustundi aa time lo nenu Hyderabad lo enter ayyanu. Okay, so everything is very cool anamata. Naku weather nachedi ikkada tirige places nachevi, pani puri nachindi first time ikka taste chesanu. Aa tarvata nenu Vizag lo work cheyadaniki vellinappudu kuda naku beaches ante chaala ishtam. Aa pitch tho Vizag ellipoyanu offer raagane, but oka 2-3 months ki bore ayipoyanu nenu. మళ్ళీ హైదరాబాద్ ఎప్పుడు వెళ్ళిపోదాం, హైదరాబాద్ ఎప్పుడు వెళ్ళిపోతామని ఐ వాస్ వెయిటింగ్ అన్నమాట ఆ టైం లో. గుడ్ గుడ్, సో మీ సొంత ఊరు ఎక్కడ? కోరుకొండ, రాజమండ్రి దగ్గర. రాజమండ్రి దగ్గర కోరుకొండ. ఓకే, నాన్న వాళ్ళు ఉండింది కోరుకొండ అండ్ విజయవాడ. విజయవాడలో ఎక్కువ, కోరుకొండలో 1 or 2 years ఏ, బట్ ఇట్స్ లైక్ అ వెరీ స్మాల్ ప్లేస్ అన్నమాట, చాలా చిన్న ఊరు అది. అక్కడ మా తాతయ్య గారికి థియేటర్స్ ఉండేవి, రెండు సినిమా థియేటర్స్. సో అక్కడ ఊర్లో అందరికి వెల్ నోన్ అనమాట. నేను ఇంట్లోంచి పారిపోవడానికి కూడా ఉండేది కాదు, తీసుకొచ్చి ఇంట్లో పడేసేవాళ్ళు. ఎక్కడికి వెళ్ళడానికి, ఎక్కడ పారిపోవడానికి ఉండేది కాదు, మా అమ్మ కొట్టినప్పుడు పారిపోవడానికి కూడా తీసుకొచ్చి ఇంట్లో పడేసేవాళ్ళు, అమ్మ పాప వచ్చిందమ్మా అని. So was that one reason that your dad you know, he inspiration, because he was already into that industry? Maybe ante first industry ki vachindi babai actually ga. Babai chaala professions try chesadu. Babai was a teacher ga, teaching kuda chesadu chaala chesadu, gaani mari tane ela vachado naaku teliyadu appudiki, naaku sarigga em teliyadu. సో తను బయటకు వచ్చేసిన తర్వాత తను ఇండస్ట్రీలోకి వెళ్ళాడు, కొద్దిగా సెటిల్ అయిన తర్వాత ఇంకా మమ్మల్ని అందరినీ పిలిపించాడు. డాడ్ కి నార్మల్ గా ఏంటంటే చాలా టాకిటివ్, నాన్న ముగ్గురులో ముగ్గురు ఇద్దరు బాబాయిలు అండ్ నాన్న, నాన్న బాగా మాట్లాడతాడు, సెటైర్స్ బాగా వేస్తారు. సో ఫస్ట్ యాజ్ ఎ రైటర్ గా స్టార్ట్ చేశారు డాడీ. స్టార్ట్ చేసినప్పుడు అందులో సెటైర్ లేయడము, జర్మనీలో టక్కన ఏదైనా వస్తే స్పాంటేనియస్ గా మాట్లాడడము, సో అక్కడ షో స్టార్ట్ చేశారు అనమాట. టాప్ 10 అనుకుంటా గిరీశం మాస్టరు అని చెప్పి ఆ షోలో గిరీశం మాస్టరు క్యారెక్టర్ అయింది. సో సెటైర్స్ వేయడము, సెటైరికల్ ఇది బాగా ఎక్కువ, అది ఆ ఊరి నుంచి వచ్చిందో బ్లడ్ లో ఉందో తెలియదు కానీ బాగా ఎక్కువ. చాలా బాగా సెటార్ లేసే క్యారెక్టర్ హూ ఇస్ డూయింగ్ ఇట్ నౌ తెలుగు ఫిల్మ్ ఇండస్ట్రీ ఇప్పుడు ఇండస్ట్రీలోనా? బాగా సెటేస్ అని చెప్పలేను గానీ కమెడియన్స్ లో కామెడీ బాగా చేసే వాళ్ళల్లో ఐ లైక్ వెన్నెల కిషోర్. ఓకే, ఆయన మోస్ట్ అండర్ రేటెడ్ అనిపిస్తుంది ఆయన టాలెంట్ కి. అంటే
ఎనీ క్యారెక్టర్ ఓవర్ యాక్షన్ చేసినట్టు అనిపించదు, చాలా బాగుంటది. ఆయన ఎలా చేసినా బాగున్నట్టు అనిపిస్తుంది నాకు, నీట్ గా ఉంటుంది కామెడీ. డీసెంట్, మంచిగా అనిపిస్తుంది. So if you had to become an animal, which animal would you become? Dog. Okay. I like dogs. If Ginny comes and, you know, gives you three wishes, okay, mm-hmm. make three wishes off this better. So what are the three wishes you would ask for? First thing, my dad and Babai, I want them back. అది వన్ విష్ లోకి వస్తుంది, రెండు రావు. అండ్ మై పెట్ డాగ్, ఐ వాంట్ ఇట్ కమ్ బ్యాక్. అండ్ ఇంకొకటి, ఇంకొక విష్, ఐ డోంట్ నో, రెండు చాలు. రెండు చాలు, ఓకే, రెండు చాలు. నైస్. సో వాట్ ఆర్ ద టైప్ ఆఫ్ క్లోథింగ్స్ యు లైక్ అండ్ యు నో ఎనీ స్పెసిఫిక్ బ్రాండ్ యు రియల్లీ అడ్మైర్? నో, బ్రాండ్స్ నాకు అంత పర్టికులర్ గా పలానా బ్రాండే వాడాలి అని అలా ఏం లేదు. ఎలా అంటే, నాకు నేను చాలా ఫాస్ట్ గా పిక్ చేస్తాను డ్రెస్సెస్ గానీ షూస్ గానీ చెప్పల్స్ గానీ. బ్రాండ్స్ పర్టికులర్ కావాలి, బ్రాండే వాడాలి అని ఉండదు. కంఫర్ట్, మెయిన్ కంఫర్ట్ కావాలి నాకు. అది బ్రాండెడ్ అయినా గానీ కంఫర్ట్ లేకపోతే ఐ కాంట్ యూజ్ ఇట్. సో బ్రాండెడ్ కాకపోయినా చాలా ప్రొడక్ట్స్ కొంచెం కంఫర్ట్ గా ఉంటాయి మనకి. సో అలాంటి కంఫర్ట్ ఐ లైక్. వాట్ వాస్ యువర్ మోస్ట్ రీసెంట్ పోస్ట్ విచ్ యు గాట్ మెనీ లైక్స్, ఎవ్రీబడీ అడ్మైర్డ్ ఇట్? రీసెంట్ పోస్ట్? రీసెంట్ పోస్ట్ కాదు కానీ నేను నాట్ బి జస్ట్ 1 week 2 weeks కాదు, రీసెంట్ అంటే ద లాస్ట్ కపుల్ ఆఫ్ మంత్స్ లో. యాక్చువల్ గా 1 year బ్యాక్ పోస్ట్ చేసిన ఫోటో ఒకటి ఉంది నా చిన్నప్పటిది. ఓకే, అది 1 year బ్యాక్ పోస్ట్ చేసి నేను మర్చిపోయాను. రీసెంట్ గా 3 days బ్యాక్ దానికి మళ్ళీ కామెంట్స్ లైక్స్ మొదలయ్యాయి. సో దానికి బాగా రెస్పాన్స్ వచ్చింది. సో హౌ ఓల్డ్ ఆర్ యు? ఐ మీన్ వాట్ వాస్ దట్ ఫోటోగ్రాఫ్ అండ్ హౌ ఓల్డ్ ఆర్ యు? ఫోటోగ్రాఫ్ లో అంటున్నారా? ఐ థింక్ 4 years 5 years, ఐ గెస్ 4 5 years. చిన్నప్పటి నుంచి ఫోటోలు అంటే పిచ్చి. ఫోటో కెమెరా కనబడగానే పోజ్ ఇచ్చేదాన్ని. వాట్ ఇస్ ది సిల్లియెస్ట్ వయలేషన్ యు హవ్ డన్ ఆర్ ఎనీ వయలేషన్ దట్ యు హవ్ డన్ అండ్ గాట్ కాట్ ఆర్ యు నో డిడ్ నాట్ గెట్ కాట్? ఒకసారి యాక్చువల్ గా ప్రోగ్రెస్ రిపోర్ట్ పైన సంతకం పెట్టేసుకున్నాను మా మదర్ది. చాలా ఇమ్మీడియట్ గా పట్టుబడ్డాను, అప్పుడు హత్యలు జరగకుండా ఆపారు. మా అమ్మని చాలా బలవంతంగా ఆపారు అప్పుడు. సో అమ్మ పెట్టారా, మీరు సైన్ చేశారా? అమ్మ సైన్ నేను చేస్తాను. అమ్మ సైన్ చేసేసారా? ఓకే. బికాస్ అప్పుడు దాకా చాలా మంచి మార్క్స్ వస్తుండేవి స్కూల్లో. స్కూల్ చేంజ్ చేశారు విజయవాడలో, బిషప్ అని అక్కడ చాలా ఫేమస్ స్కూల్, ఆ స్కూల్లో వేశారు. సో ఎప్పుడు చాలా హైయెస్ట్ మార్క్స్ వచ్చేవి, బాగా తగ్గినాయి మార్క్స్. సో అది ఇంటికి పట్టుకెళ్తే ఏమంటారు అని చెప్పి సైన్ చేసి ఇచ్చేసాను. Good one. Yeah, we have compliments coming in from Kanchan also. Laughing. Okay, what are you scared of the most? Loneliness. Loneliness. Yeah. I can't be alone. Sometimes. ఒక్కొక్కసారి ఉండాలి అనిపిస్తుంది, ఒక్కొక్కసారి మ్యాక్స్ మోస్ట్ ఆఫ్ ది టైం ఉండలేను. So how do you manage that? How do you get out of that? Do you hang out with friends? Where do you go? Yeah, friends. అంటే ఖాళీగా కూర్చోవడం ఐడియల్నెస్ అసలు కష్టం నాకు. అలా ఖాళీగా ఒక చోట కూర్చోవాలంటే నా వల్ల కాదు, తిరుగుతూ ఉంటా, మాట్లాడుతూ ఉంటా, వర్క్ చేస్తూ ఉంటా, అంతే. ఖాళీ మాత్రం ఉండను, ఖాళీ ఉంటే ఆ లోన్లీనెస్ ఫీలింగ్ వచ్చేస్తుంది నాకు. So compliments from my wife. She says you look very sweet, so keep smiling dear. So Thank you.
So what is that one thing your parents are proud of for They you? have to tell me that. I don't know. ఎప్పుడు అడగలేదు, డిస్కస్ చేయలేదు. జనరల్గా ఏంటంటే మనకి డైరెక్ట్ గా చెప్పరు, మన రిలేటివ్స్ కి వాళ్ళు చెప్పు చెప్తున్నారు, కదా, మనకి చెప్పరు డైరెక్ట్ రిలేటివ్స్ తో అది లేదు కదా. బేసిక్ గా ఫ్రెండ్స్ కి డాడ్ ఒక నైబర్స్ కి మాట, తెలుస్తుంది మన యా, గురించి బాగా. సో ఇంతకు ముందు అంటే ఇప్పుడు కొంచెము కాస్త డీసెంట్ అమ్మాయిగా తయారయ్యాను, కానీ ఇంతకు ముందు చాలా ట్రబ్లింగ్ చేయాలి నేను, విసిగించేసేదాన్ని అందరినీ, ఇంట్లో వాళ్ళని. కాకపోతే మా డాడ్ ఒక విషయం ఏంటి బాగా ఇష్టపడేది అంటే నా లవింగ్ నేచర్. ఎవరినన్నా లవ్ చేశాను అంటే చాలా ఇదిగా, ఇంకా మా డాడ్ అయితే అసలు విపరీతంగా అనమాట. సో ఎవరు అంత ఇదిగా లవ్ చేసి ఉంటారు ఆయన్ని? ఆయన చాలా గర్వంగా చెప్పుకునేవాడు. ఒకసారి ఎప్పుడో భాగ్యనగర్ స్టూడియో అని హైదరాబాద్ లో చిన్నప్పుడు, అంటే ఇప్పుడు కూడా ఉందేమో బా మేబీ, చిన్నప్పుడు ఆ స్టూడియోలో షూటింగ్స్ జరిగేవి. నేను ఓకే. హైదరాబాద్ వచ్చిన కొత్త, బాగా చిన్నప్పుడు. సో డాడ్ ఒకసారి తీసుకెళ్లారు, అక్కడ అంత్యాక్షరి షూటింగ్ ఏదో జరుగుతోంది. తీసుకెళ్ళినప్పుడు ఎవరో అడిగారు, మేబీ పెద్ద డైరెక్టర్ ఎవరో నాకు సరిగ్గా గుర్తులేదు, మీ డాడీ అంటే నీకు ఇష్టమా అని అడిగారు. అన్న, అంటే మీ డాడీ స్మోక్ చేస్తాడు, డ్రింక్ చేస్తాడు, ఎందుకు ఇష్టం మీ డాడీ అంటే? నాకు ఇష్టం అంతే, నాకు ఇష్టం అంతే. అలా ఆయనకి బాగా అది, ఎందుకో నేను బాబాయికి నాన్నకి నేను చాలా త్వరగా అడిక్ట్ అవుతాను. పీపుల్ కి, అలవాట్లకి, వేటికి, వేరే వాటికి అడిక్ట్ అవ్వను, కానీ పీపుల్ కి తొందరగా అడిక్ట్ అయిపోతాను. So we have a controversial question from Vandana ఓ, వాట్ ఇస్ Nambiar. ఇట్? She's asking a celebrity you have dated. నో, ఇప్పుడు No? మా నాన్న ఉండుంటే డేట్ చేసేదాన్ని. ఐ వాంట్ టు డేట్ నాని. ఐ Nani, డిడ్ yeah, డేట్. okay. ఓ యా, Nani, please, I will tag you on this particular video. Please see, watch this video. ఐ టోల్డ్ హిమ్, ఐ You already ఆల్రెడీ told. టోల్డ్ హిమ్. యా, In person, or you posted it? నో, నేను ఇన్ పర్సన్, నేను ఇంటర్వ్యూ తీసుకున్నాను. సో ఐ మెట్ హిమ్ కపుల్ ఆఫ్ టైమ్స్. ఐ Okay. వాజ్ లైక్ ఇలా చూస్తూనే ఉంటా. పెళ్లి అయిన ముందా తర్వాత? ఏది? ఆయనకి పెళ్లి అయిన ముందా తర్వాత? తర్వాతే అనుకుంటా. Good one. So, what's your life mantra? What is that you feel life should be like? లైఫ్ షుడ్ బి లైవ్లీ, దట్స్ ఇట్. అది అవ్వాలి, ఇది అవ్వాలి అని కాదు, ఏదైనా కానీ హ్యాపీగా ఉండాలి, దట్స్ ఇట్. ఎక్కువ పెద్ద పెద్ద డిస్క్రిప్షన్స్ లేవు లైఫ్ అంటే, హ్యాపీగా లీడ్ చేయాలంతే, దట్స్ ఇట్. Good. Yeah, that's a very important point. Okay, out of the following, which motivates you the most? Beaches, mountains, forests, villages, city? Beaches. Beaches. Okay, yeah, that's the reason you said you went to Vizag. Yeah. Okay, so what's ante Shweta na pere edaina pettadaniki, there was there any reason why they named you Shweta? ఐ డోంట్ నో, అంటే మా ఇంట్లో బుక్స్ ఎక్కువ చదువుతుండే వాళ్ళు. అప్పట్లో పాపం వాళ్ళు చదివిన ఏదో బుక్ లో ఒక హీరోయిన్ పేరు అయి ఉంటుంది, ఐఎమ్ షూర్ అబౌట్ ఇట్. Okay. అందరూ బుక్స్ బాగా చదువుతారు మా ఇంట్లో. Any time that you were down and you were feeling low, name few friends who really supported you during that particular situation. Ups and lows, everybody goes through, but there is at least one or two friends who are really there, whom you feel like talking to them whenever you feel that okay, I'm not comfortable. My brother, not friends, my brother. Okay. Tamuduva. Ah, Tamudu. That's nice. Anything that we are not aware of or people are not aware of, Shweta? No, అందరికి మాక్సిమం అన్ని తెలుసు. ఎవరన్నా ఇలా అంటే మాట్లాడేస్తూ ఉంటాను కాబట్టి అన్ని తెలుసు, తెలియదంటే ఏం లేదు ప్రత్యేకించి. So you're more like యా, you're always speaking by your heart, and you know people know that okay, there are no filters. yes. Now coming to your creative passion, talk
something about your direction or, you know, your creative direction that where you helped in some of those movies and short movies behind the scenes? See, direction department lo chala shows ki work chesanu, but writing, direction, shows host chesanu. సో ఇలా చాలా చేశాను, కానీ నాకు అంటే బాగా లవ్ చేసేది నేను రైటింగ్ని, డైరెక్షన్ కన్నా కూడా. ఐ లవ్ రైటింగ్, రైటింగ్ని నేను బాగా ఎంజాయ్ చేస్తా. నాకు ఎందుకో చిన్నప్పటి నుంచి అలా కూర్చొని ఒక కాఫీ కప్ పెట్టుకొని అలా ప్రశాంతంగా అలా రాసుకుంటూ ఉండడం అంటే అది ఒక రకమైన ప్యాషన్ అన్నమాట. సో అన్నిటికంటే ఐ ఎంజాయ్ రైటింగ్. So in you said you've interviewed a couple of celebrities, right? So dantlone who was the best celebrity you were really comfortable and you know you also enjoyed this show? I told you Nani. I didn't complete except for Nani. Nani kaakunda ante everybody is cool actually. Sai Dharam Tej, he's very cool. Okay. He's very cool. Alan Naresh. యాక్చువల్గా నేను హైట్ తక్కువ, వాళ్ళు చాలా చాలా ఎక్కువ హైట్, విచ్ వి కాంట్ మేక్ అప్ టు యువర్ ప్రొఫైల్ పిక్చర్స్ అండ్ వీడియోస్. సో ఓకే, దట్స్ న్యూస్ ఫర్ us. నేను నార్మల్ అంటే కొంచెం పొట్ట పిల్లల్లోకే వస్తాను బేసిక్ గా. వాళ్ళు చాలా హైట్ కదా, వాళ్ళ ముందు అయితే మరీ షార్ట్ ఫీలింగ్ వస్తుంది. సో పిక్చర్స్ తీసుకునే ముందు తీసుకోవడానికి దే ఆర్ లైక్ ఇలా నుంచొని నా కోసం ఫొటోస్ దిగే ఇద్దరు కూడా. ఐ లవ్ ఇట్. సాయి ధరమ్ తేజ్ అండ్ అల్లన్ నరేష్ గారు కూడా ఇద్దరు. Nice. So I have a question. Naughtiest things that you and your brothers have often ended up doing even now. So చిన్నప్పుడు చాలా కోతి వేషాలు వేసేవాళ్ళం. అంటే చిన్నప్పుడు ఎక్కువ ఏం చేయలేదు కానీ ఇప్పుడు చేస్తుంటాం బేసిక్ గా. So what is that? The question is what are the naughtiest things you do? మిగిలిన వాళ్ళకి సీక్రెట్ గా మా అమ్మ ఏదో సీక్రెట్ గా లోపల పెడదాం అనుకుంటుంది, అవన్నీ మా అమ్మ మళ్ళీ కిచెన్ లోకి వెళ్ళేసరికి అయిపోతాయి. సో ఎవ్రీథింగ్ హ్యాస్ టు డు విత్ ఫుడ్ ఆర్ కుకింగ్? సీరియస్లీ, ఫుడ్ ఈజ్ లవ్. గుడ్ గుడ్. సో చిన్నప్పుడు హ్యావ్ యూ ఎవర్ ప్లేడ్ విత్ ఫెవికాల్? Not fevicol, one kind of gum undedi adi some dan pere edo untundi two vaatilni kalpal anamata adi gum avutund appudu ma dad daggara undedi adi two tubes undevi maybe I don't remember the name. Avuna? Okay, so adi kottesanu ok sari ayina rendu kalpatunte edo chaala interesting ga anipinchindi naku adi kottesi bag lo veskon school ki vellanu bag lo books anni athikapoyina. So you've never played with fevicol chet katkichukoni ila? No. Nenu ee madhya cinemallo chusanu ala aartarani. So try cheyandi in case you cheyaledu ante it's very good feeling, you know. Raaskuna tarvata melliga peeku chudadam anta em antaru cute games aadedani kaadu blade lu ilaativi anni blade petti nails check kodalu ఇలాంటివన్నీ ఆడుతుండేదాన్ని, డేంజరస్ గేమ్స్. సో వన్ మెమరీ ఫ్రమ్ యువర్ స్కూల్ డేస్, చిన్నప్పుడు స్కూల్ డేస్ వేర్ యు డన్ సంథింగ్ వియర్డ్ ఆర్ సంథింగ్ విచ్ ఇస్ మెమరబుల్ ఫర్ యు? యాక్చువల్ గా చాలా ఉన్నాయి. ఒకటి ప్రోగ్రెస్ రిపోర్ట్ లో సైన్ చేయడము, అది ఆల్రెడీ చెప్పేశాను కాబట్టి. చిన్నప్పుడు స్కూల్లో ఫస్ట్ ఎప్పుడు ఫస్ట్ బెంచ్ లోనే ఉండేదాన్ని. సో వాంటెడ్లీ ఆ రోజు బ్యాక్ బెంచ్కి వెళ్ళాను. సో వెళ్ళి కూర్చొని అక్కడ ఊర్లో అనమాట, అంటే స్కూల్ కూడా అది క్లాస్ కూడా కాదు, ఊరికినే పంపించేవాళ్ళు ఇంట్లో గోల భరించలేక. సో వెళ్ళి అక్కడ మ్యాంగోస్ అమ్ముతున్నారు, తెచ్చుకొని అసలేక ఇలా పట్టుకొని మ్యాంగోని చెక్క పెన్సిల్ లాగా, ఎందుకంటే నన్ను ఇంట్లో బ్లేడ్ తో చెక్కనిచ్చేవాళ్ళు కదా, షార్ప్నర్ ఇచ్చేవాళ్ళు, చెక్క ఏలు కూడా చెక్కుంది, మొత్తం ముక్కలేసింది. ఇంకా అది కనబడకుండా దాచడానికి నానా ప్రయత్నాలు చేసి ఫైనల్ గా తీసుకెళ్లి మా నాన్న దగ్గర పడేశారు మళ్ళీ. నాకు ఆ మామిడికాయలు చూసినా బ్లేడ్ చూసినా అదే గుర్తొస్తుంది.
Yeah, I know. I had a similar experience. Railway station like ఎక్కడో అందరూ వెళ్తున్నారు హడావుడిగా. We were waiting for the train. అది ఉంటుంది కదా, ఓకే. ఏదో బ్యాగ్ పెట్టుకోవడం, కిడ్స్ ఆల్వేస్ ప్లే. సో ఎక్కడో వేలు పెట్టాను, సమ్ రాంగ్ బ్యాగ్, అండ్ ఐ కట్ మై ఫింగర్. అప్పుడులో బ్లేడ్స్ లైక్ దోస్ ఓకే టోపాజ్ ఓకే బ్లేడ్స్ అండ్ ఆల్ దట్, రైట్? సో ఆ ఫుల్ తిట్లపడ్డ రైల్వే ఓ స్టేషన్, అందరు విన్నట్టు తిట్లపడ్డా. పక్కన ఉన్న అండ్ వాళ్ళు ఇట్ కూడా వాస్ వచ్చి లైక్ తిడతారు లేట్ నైట్. సమయంలో సీరియస్లీ సో బ్లేడ్ అన్నాక నార్మల్ బ్లేడ్ చూస్తే అదే గుర్తొస్తుంది అన్నమాట. రైల్వే కదా స్టేషన్ యా సీన్ అండ్ నైట్ సీన్ తిట్లు పడుతున్నాయి, జనాలు అందరు నన్నే చూస్తున్నారు వన్ వే. సో వాట్ వాట్ నౌ విత్ కామెడీ అండ్ యునో రైటింగ్ విచ్ ఇస్ లైక్ యునో నౌ ఇన్ టు యూ. సో యునో లాఫ్టర్ ఎనీవే యు ఆర్ లైక్ యునో యు ఆర్ ఆల్వేస్ స్మైలింగ్ బబ్లీ అండ్ ఆల్ దాట్. సో వాట్ నెక్స్ట్ యునో 10 ఇయర్ డౌన్ ది లైన్ వాట్ వాట్ ఈస్ దాట్ యూ వాంట్ టు అచీవ్ ఇన్ లైఫ్? సి నాకు అలాంటి పెద్ద పెద్ద ప్లాన్స్ ఏమీ లేవు, టు బి ఫ్రాంక్. లైఫ్ లో నేను ఎక్కువ గోల్స్ పెట్టుకోను, బికాస్ వీ డోంట్ నో వాట్ హ్యాపెన్ టుమారో. ఓకే, ఐ ఎంజాయ్ లైఫ్. ఇప్పుడేముంది, ఇప్పుడేం చేస్తున్నాను, ఇప్పుడేం చేయగలను, ఎలా ఎంజాయ్ చేయగలను, ఎలా నాకు కావాల్సిన వాళ్ళని హ్యాపీగా ఉంచగలను, దట్స్ ఇట్. కాకపోతే ఏంటి అంటే ఐ వాంట్ టు బికమ్ ఎ అదర్, దట్స్ ఇట్. డెఫినెట్ గా ఐ విల్ గో ఇన్ టు దట్. దానిలో ఇంకొంచెం సీరియస్ గా వెళ్దాం అనుకుంటున్నాను. గుడ్. ఎనీ హెల్ప్ యూ నీడ్ ఫ్రమ్ ఎనీ ఆఫ్ ది ఫ్రెండ్స్, కాంటాక్ట్స్ హెల్పింగ్ యూ రీచ్ దట్ పర్టికులర్ గోల్ క్విక్కర్? ఆర్ యూ నో ఆల్రెడీ హ్యావ్ సమ్ గురు హూస్? నో నో నో, ఐ డోంట్ హ్యావ్ ఎనీ గురూస్, బికాస్ మై గురు వాజ్ మై డాడ్. ఆయన స్క్రిప్ట్స్ రాసేటప్పుడు నేను ఆయనకి ఫేర్ చేసి ఇచ్చేదాన్ని. సో అలా నాకు స్క్రిప్టింగ్ మీద ఇంట్రెస్ట్ వచ్చింది. సో ఓకే. పర్టికులర్ గా ఇప్పుడు అంత హెల్ప్ ఏం అవసరం లేదు, బికాస్ ఐ కెన్ హెల్ప్ మై సెల్ఫ్. గుడ్ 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 కాన్ఫిడెన్స్, బికాజ్ యు హావ్ సీన్ దిస్ త్రూ అవుట్ యువర్ యా చైల్డ్హుడ్. నైస్. సో యా, వి హావ్ డాక్టర్ మృణాలిని గారు. మృణాలిని గారు, ఎనీ క్వశ్చన్స్? షీ ఇస్ డిక్లేరింగ్ దట్ షీ ఇస్ హియర్, సో షీ ఇస్ వన్ పర్సన్ హూ విల్ ఫ్రీక్వెంట్లీ ఆస్క్ క్వశ్చన్స్. సో మృణాలిని గారు, ఎనీథింగ్ ఫర్ Shweta? So maybe she is typing. So Bollywood lo me favorite, you know, performers, you know, any recent movies that you've seen which has really inspired you? Hi. Yeah, I think we lost you for a Yeah. while. Yeah. Yes, yes. So Bollywood lo any movies that have inspired you, any good performers? దీపికా, దీపికా, ఓకే. దీపికా మూవీస్ కానీ, అంటే సీరియస్ మూవీస్ నన్ను ఇన్స్పైర్ చేయవు మ్యాక్సిమం. చాలా లైటర్ వేలో ఉండే మూవీసే ఇన్స్పైర్ చేస్తాయి, బికాస్ వి నీడ్ టు లివ్ లైక్ దట్. ఆ లైటర్ వేలో వెళ్ళిపోవాలి లైఫ్, మరీ సీరియస్గా ఉండకూడదు. బట్ హర్ ఆల్ హర్ మూవీస్ ఆర్ వెరీ సీరియస్ టాపిక్ మూవీస్. సో విచ్ ఇస్ దట్ మూవీ నో విచ్ నో హస్ నో, రియలీ అది ఇన్స్పైర్డ్ యు? ఇప్పుడు రీసెంట్ టైమ్స్ లో సీరియస్ మూవీస్, బట్ ఇంతకు ముందు చూసుకుంటే కాక్టైల్ గాని, బచ్నా హసీనా గాని, ఇంకా చాలా మూవీస్ ఉన్నాయి కదా, హే హే జవాని ఏ దివాని, తనివన్నీ చాలా, ఐ మీన్ ఒక లైవ్లీనెస్ ఉంటుంది ఆ క్యారెక్టర్ లో, ఒక లైవ్లీనెస్ ఉంటుంది. అమ్మాయి ఏ క్యారెక్టర్ తీసుకున్నా గానీ ఐ లైక్ దట్. ట్రూ. సో వాట్ ఈస్ యువర్ ఇంట్రెస్ట్? మృణాళి గారు అడుగుతున్నారు, వాట్ ఈస్ యువర్ ఇంట్రెస్ట్, క్రైమ్, రొమాంటిక్ ఆర్ ఆర్ట్? ఐ థింక్ షీఈస్ రిఫరింగ్ టు రొమాన్స్, మూవీస్. రొమాన్స్. రొమాంటిక్. గుడ్. సో ఎనీ స్పెసిఫిక్ ఇంట్రెస్ట్ యూ హ్యావ్ అదర్ దెన్ దిస్? ఆన్ వాట్? ఐ థింక్ దిస్ వాజ్ అన్ ఎక్స్టెన్షన్ టు ది ప్రీవియస్ క్వశ్చన్ ఓన్లీ. ఓకే. సో రైటింగ్ లో అంటున్నాను. నో నో, అది ఇగ్నోర్ రైటింగ్ లో చేయండి. అంటున్నారా? యా లేదు లేదు, అది ఇగ్నోర్ చేయండి. యా బట్ రైటింగ్ యూ కెన్ మెన్షన్ విచ్ కేటగిరీ ఆఫ్ రైటింగ్ యూర్ డూయింగ్. హలో. యా ఐ థింక్ సో. థ్యాంక్ యూ వందన ఫర్ యువర్ క్వశ్చన్. యా సో Shweta, we're asking which category of writing you're doing.
నాకు రొమాంటిక్ థ్రిల్లర్స్ ఇష్టము, రాయడం కానీ చదవడం కానీ, యాజ్ వెల్ యాజ్ కామెడీ. Okay, good. So next question from Vandana Nambiar. What is that one thing you would like to change in Telugu film industry? నేను ఇంకా అంత పెద్దదాన్ని కాదు, ఇండస్ట్రీలో చేంజెస్ గురించి ఆలోచించే అంత ఇది లేదు. ఐ వాంట్ టు చేంజ్ మన తెలుగు సీరియల్స్ మాత్రం చేంజ్ చేయాలనుకుంటాను. చాలా చాలా ఉంది కదా, చాలా చాలా డ్రామా ఉంది కదా, టూ మచ్ చాలా, దీని వలన బికాస్ అతడికి చాలా గొడవలు. ఐఎమ్ వెరీ ఫాండ్ ఆఫ్ బాలీవుడ్ అండ్ ఇంగ్లీష్ సిరీస్. బాలీవుడ్ ఇవి సీరియల్స్ కూడా, వాళ్ళ హిందీ సీరియల్స్ కూడా చాలా నీట్ గా డీసెంట్ గా ఉంటాయి. అంటే మో వాటిలో కూడా డ్రామా ఉంటుంది, బట్ మోస్ట్ ఆఫ్ ఇట్ కొంచెం బాగుంటాయి. మరి ఓవర్ మేకప్స్ ఐ డోంట్ లైక్ విచ్ ఆర్ పీపుల్ యూజ్ ఇన్ తెలుగు సీరియల్స్. న్యాచురల్ మేకప్ తో, న్యాచురల్ సిచ్యువేషన్స్ తో ఉంటే ఇట్ విల్ బి గ్రేట్. ఇంట్లో పెద్దవాళ్ళ ముసలి వాళ్ళ డ్రామాలు తగ్గుతాయి, అవి చూసి వాళ్ళు అందులోకి వెళ్ళిపోతుంటారు. Okay, so we have next question from Divakar Singh. I didn't understand the question much, but he's saying, how is any industry planning to return to operations? Any plans to introduce health pass model? I think he means about the current pandemic, how the industry can COVID-19. come back to operations post-COVID. I seriously don't know, because నేను అంటే ఇండస్ట్రీతో అంత ట్రావెల్ చేయట్లేదు రైట్ నౌ, సో ఐ డోంట్ నో. So Divakar Garu, I mean, so though she is, from daughter of Telugu industry, and she's connected to Telugu industry as మళ్ళీ RJ writer and all that, but she is not very close where she knows what are the next moves for Telugu industry. So that's what she, హలో, yeah. ఫైన్, యా సారీ. No problem. So yeah, Mrunal Garu is saying nice to be an author. ఇంకా లేట్ ఎందుకు, పెన్ను పట్టి రాసే. పెన్ను ఆల్రెడీ పట్టేశాను, లాక్డౌన్ వల్ల పబ్లిషర్ దగ్గరికి వెళ్ళడం మీటింగ్ కుదరలేదు. సో ఓకే, నెక్స్ట్ వీక్ మీటింగ్ ఉంది, వెరీ సూన్ ఐ విల్ కమ్. బుల్లెట్ చిన్నదే కానీ చేసి ఓకే షోర్స్ ఆన్. Okay, she's basically asking Netflix series lo which is good. I mean, do you watch Netflix and yeah, I think we again lost her. Hello. Yeah. Hello. So Netflix lo me series, what are your favorite any series? నెట్ఫ్లిక్స్ ఈ మధ్య కాలంలో అసలు చూడలేదు. నా ఫేవరెట్ సిరీస్ అంటే జియోటి, గేమ్ ఆఫ్ థ్రోన్స్. Game of Thrones. Okay, so Pranali Garu, please watch it if you've not already covered that. So then we have comments from Vijay Durga Garu. She is saying planned comedy series in Telugu. I think meeru drama series chala ekkuvaithe TV channels lo ani. She is saying please సారీ, plan comedy series. ఒకసారి రిపీట్ చేయరా మళ్ళీ క్వశ్చన్, మీ బ్రేక్ అయింది. Yeah, she Vijay Durga Garu saying that plan comedy series in Telugu. కష్టం అండి, మన దగ్గర వర్కౌట్ అవ్వదు, మన వాళ్ళు తీసుకోరు. మన వాళ్ళు తీసుకోరు, ఒకటి ఏదైనా హిట్ అయితే అలాంటివి మాత్రమే చేస్తారు, కొత్త ఎక్స్పెరిమెంట్స్ చేయరు. Good. So that's all the questions I had for rapid fire. But if any questions pop up, we'll definitely go through that. Good, natural. So now the final question, if you become the chief minister, what are the areas you would focus on? సినిమా ఫస్ట్ Okay. థియేటర్స్ లో, అగైన్ పాప్కార్న్ ప్రైస్ తగ్గిస్తాను. No, that's a valid point. ఎందుకంటే భయం వేస్తుంది ఇప్పుడు థియేటర్ కి వెళ్ళాలి అంటే. Earlier it was an affair of 500 rupees. Now family తో వెళ్ళాలి అంటే it was like 2000 rupees minimum.
So I, టూ త్రీ you know, థౌజండ్ రూపీస్ that పడుతుంది. is my, we stopped. I mean, it is better to, ante Amazon Prime 999, ఎగ్జాక్ట్లీ Netflix another 1,000, 2,000 rupees, ఇంకో ఆహా అని మొత్తం everything combined 3,000 rupees you are getting for entire year. Why would somebody go to a theater, spend 2,000 rupees, a traffic gala, బయట పార్కింగ్ కార్ తీయడానికి ఒక 15 minutes to half an hour? లైన్లో నించొని పాప్కార్న్ కొనుక్కొని So I think I'd rather, you know, spend all that money and, you know, sit at home and, you know, pay an EMI for a large screen TV and then watch this. That's So, true, yeah. that's a very valid point. So, you know, things have Thank to you. change. You know, theaters, the price has to reduce. Billable, but I think more people వెళ్తారు, will బట్ come. ఏమవుతుంది అంటే, సి వెళ్ళరు అని కాదు, ఈవెన్ ఐ గో, నేను వెళ్తాను, బట్ ఒక చిన్న డిస్కంఫర్ట్ అనమాట. సో ఎందుకు ఇంత కాస్ట్? ఇప్పుడు కాస్ట్ తగ్గించాలి, ఎంఆర్పీస్ పైన ఇవ్వాలి అంటారు, రిలీజ్ చేస్తారు, ఎంఆర్పీనే వస్తుంది, ఎంఆర్పీ థియేటర్స్ పెట్టిన కాస్ట్ ఎంఆర్పీ రేటే ఉంటుంది అంటారు. ఎంఆర్పీ పాప్కార్న్ కి ఎవరు డిసైడ్ చేస్తారు? ఐదు వందల పాప్కార్న్, 300 పాప్కార్న్ నువ్వు అమ్ముతుంటే దాన్ని ఎంఆర్పీ అని ఎలా అనగలవు? దాన్ని ఎంఆర్పీ అని అనలేం కదా మనము, ఆబ్వియస్లీ. సో ఏంటి అంటే, గవర్నమెంట్ షుడ్ ఫిక్స్ సంథింగ్. అంటే స్నాక్స్ ఇంత కాస్ట్ నుంచి ఇంత కాస్ట్ వరకు ఉండాలి, థియేటర్లో టికెట్ కాస్ట్ ఇంత నుంచి ఇంత రేంజ్ ఉండాలి, మెయింటెనెన్స్ ఇప్పుడు 200 250 వరకు మనకి టికెట్లు తీసుకుంటున్నారు, కాస్ట్ మెయింటెనెన్స్ ఉండదు మెనీ ప్లేసెస్ లో. సెంట్రల్ సెంట్రల్లో ఏ రోజు లిఫ్ట్ టైంకి దొరకదు, లిఫ్ట్ ప్రాపర్ గా ఉండదు. అండ్ వన్ మోర్ థింగ్, ఐ లిటరలీ హేట్ ఇట్, వెళ్ళేటప్పుడు చాలా రాయల్ గా లిఫ్ట్ లో పంపిస్తారు, వచ్చేటప్పుడు పోతే పండి ఉంటే ఉండండి అని మెట్ల దిగి పోమంటారు. నాకు చాలా సార్లు గొడవ కూడా అయింది థియేటర్ వాళ్ళతో. That's a valid point. ఎందుకంటే అది, you know, అయిపోయింది మీతో, అండ్ ఇట్స్ లైక్ ట్రీటింగ్ ది కస్టమర్ సేయింగ్ దట్ మీతో పని అయిపోయింది. సీరియస్లీ ఆ ఫీలింగ్ వస్తుంది, ఆ అయిపోయింది లిఫ్ట్ ఎక్కి వచ్చారు వెళ్ళండి నడుచుకొని వెళ్ళండి అన్న ఫీలింగ్ వస్తుంది మీరు చావండి. అంతే. That's a valid point. I think these two points are very important, and you know, this will make a lot of difference for many customers going in. And idi chirake, it Yeah. is not that Oh. it's a good experience. This is a issue for all the customers. Kontha mandi maatladtaru, one or two people raise their voice, but this is the overall issue across. So Yeah, yeah. good point which you have raised. And you know, thanks by being transparent. Endukante ilaantavai chaala mandi, they don't want to open up, they don't want to raise, because you know, people will, you know, fault you for things. But True, true. yeah, be ఏం bold. అనుకుంటారో ఏమనుకుంటారో అనేది ఫస్ట్ వి షుడ్ లీవ్ దట్. జనాలు ఏమనుకుంటారో, ఇలా మాట్లాడితే ఏమనుకుంటారో అనేది వదిలేస్తే యు ఫీల్ వెరీ లైట్. Yeah, so another suggestion is, Sweta, please do write stories for short films, because these days they're more interesting than regular films. So యాక్చువల్లీ షార్ట్ ఫిలిమ్స్ ఎరా తగ్గింది యాక్చువల్లీ. ఇప్పుడు ఓకే. మనది ప్రస్తుతం నడుస్తోంది డిజిటల్, ఐ మీన్ డిజిటల్ లో ఇది జరుగుతోంది. సో మనకి వెబ్ సిరీస్లు ఎక్కువ ఇదవుతున్నాయి, సినిమాల కన్నా కూడా వెబ్ సిరీసెస్ బాగా మార్కెట్ అవుతున్నాయి. షార్ట్ ట్రూ. ఫిలిమ్స్ తగ్గింది, బాగా తగ్గింది, బికాజ్ ఇంతకుముందు ఉండే షార్ట్ ఫిలిమ్స్, బట్ ఇప్పుడు అన్ని వెబ్ సిరీస్లే. సో వెబ్ సిరీస్ కి రాద్దాం. Yeah, so I think Divakar is also mentioning the name. Streaming looks best option. So then going to theaters and your web series, I think, you know, it is right word for both the questions. Nice, Shweta. Thanks for taking time for this, and you've really done a fantastic job. And keep up your passion. You know, any help you need, just raise your hand and ask all the friends here, saying that, hey, this is the help I need. So anything you're publishing, and we'll Sure. wait for your book. I will promise you that once your book is promoted, we will make it as popular as possible, so that we'll educate everybody, saying that, hey, Shweta has written a book, better read Thank this. you so much. So we are eagerly Thank you, waiting thank for you, that. thank you so much. Thanks a lot. Yeah. Thank So you. thank you, friends. Thanks for appreciation. I'll share the links where you can follow Shweta. The best thing we can do is appreciate people who have passion, encourage them. Every like counts. So if you're, you know, seeing some good work, you're seeing some good posts about
those frequent cooking posts which Shweta does. So appreciate it. I mean, that's the best thing we can do. We can do either a good work and appreciate others. So keep up that good work, Shweta, and friends, keep motivating people who are around us, who are passionate about doing something. The best help we can do is spread the word out. So thanks for joining this particular show. Let's watch out for the next, passionate person who will be joining in the show tomorrow. Yeah. So until then, all the best, Shweta. Thanks a lot. Thank you all. Bye-bye. Thank you. Bye-bye. Bye.